깡총깡총 허공을 뜀박질하며 도무지 알 수 없는 행동을 반복하는 선수. 사실 그는 커다란 임무를 수행 중이었다. 상대 선수를 압살해버리는 NBA의 파리체 블락은 그야말로 관중들을 열광케 할 정도로 폭발적인 반응을 유도하는데 뛰어난 피지컬과 신체 능력으로 상대의 슛을 차단해버리는 아주 중요한 수비 방법이지만 이 선수의 블락엔 특별한 사연이 담겨 있었다. 발이 느려 외곽 수비를 못 쫓아갔던 그저 평범한 빅맨에 불과하였던 누림보 센터 루크 코넷. 전형적인 백업용 빅맨에 불과했던 그는 아무도 생각하지 못한 블락을 고안해내는데 와이드 오픈 3점 슈터에 시야를 가리는 제자리 점프 블락은 3점 성공률을 떨어뜨리며 상식을 깨뜨리는 수비로 비로소 NBA에서 인정받는 센터로 거듭난다.